테슬라 모델 Y 주니퍼 요즘 진짜 핫하죠. 근데 아시나요? 이 차 사는 것보다 빌리는 게 훨씬 현명합니다. 장기 렌트 안에서 이용하면 취득세, 자동차세, 보험료까지 전부 포함이다. 한 달에 한 번만 내면 끝. 유지비 걱정이 싹 사라집니다. 초기 비용도 영원이라 바로 이용 가능하고 사업자분들은 연 1,500만 원까지 경비 처리, 개인은 세금 부담 없이 타실 수 있어요. 특히 이번 달은 노섬요금제 특판 진행 중. 5년 계약, 3년 뒤 자유 반납 가능해 월납 입금이 평균 22%더 저렴합니다. 모델 Y 주니퍼 그냥 사는 건 손해예요. 프로필 고정 댓글 링크에서 오늘 조건 꼭 확인하세요.